ผู้ใดบ่เคยเห็นวิธีถอดยางรถ 10 ล้อออกจากกระทะ มาเบิ่งเด้อพี่น้อง เป็นยางเรเดียน 11R 22.5 มีเหล็กงัดยางแบบมาตรฐานพี่น้อง แบบเก่าๆ ของเขานี่แหละ อันโตใหม่ก็สั่งซื้ออยู่ดอก แต่ว่าบ่ทันมาฮอดเนาะ นี่ อันใหญ่ๆ เปลือเปตือของข่อยนี่แหละพี่น้อง อยู่คู่ร้านข่อยมา 10 กว่าปีแล้วล่ะ นี่ อันดับแรกก็เสียบลงไป แล้วยกขึ้น หลังจากยกขึ้นแล้วก็สลับทางมาทางพี้เด้อพี่น้อง ฝั่งตรงข้าม เหยียบแล้วก็งัด งัดสลับสับวางเอาเด้อ ซะมื้อนี้เบิดแฮงเป็นยูบ่ไปจั่งใดบุ เอา สิออกให้ข่อยง่ายบ่ล่ะพี่น้องบัดนี้ ว่าสิงัดให้หมู่เบิ่งคักๆ เด้นี่ นี่ แฮงกะเบิดเด้อพี่น้อง ใกล้แล้ว ใกล้แล้ว ออกแล้ว หลังจากทางนี้ออกแล้ว เฮาก็ย้ายเหล็กงัดยางแบบใหม่พี่น้อง ไปซุบข้างใต้ ยกขึ้น ยกซอยเขาพร้อมเด้ สิออกบ่ปะนี่ เอา พ่อใหญ่นี่ก็มาบังกล้องข่อย ฟ้าวหนีเนี่ย เป็นหยังเฮ้อ อุ้ยเนาะ ก็เราบ่รู้เรื่องอีหลีเด้ เห็นบ่ล่ะบัดนี้ เออ งัด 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 งัดขึ้น งัดอีกหน่อยหนึ่ง นี่ เรียบร้อยพี่น้อง หลังจากนี้ลูกค้าก็เอากระทะไปได้ ยางเพิ่นก็สิถิ่มไว้นี่ แล้วเพิ่นว่าขี้คร้านขนกลับว่าซั่น ว่าเอากลับแต่กระทะดอกว่าซั่น